ปักกะตืน ปี๋ใหม่ปื้นเมือง ปี๋กาบสี หรือหนใต้ฮ้องว่าปี๋มะโรง จุลศักราช 1386 พุทธศักราช 2567 ปี๋นี้เป๋นปี๋ปกติมาส ปกติวาน อธิกสุรทิน พระอาทิตย์จักย้ายจากราศีมีนอาโปธาตุ เข้าสู่ราศีเมษ เตโจธาตุ ตัดกับวันเสาร์ขึ้น 5 ค่ำ เดือน 7 เหนือ เดือน 5 ใต้ ตรงกับวันตี้ 13 เมษายน เวลา 22 นาฬิกา 17 นาที 24 วินาที ถือเป๋นวันจะขานล่อง ต๋ามฮีตฮอยบ่าเก่าโบราณวันนี้ ต้องปัดกวาดเช็ดถูบ้านจ้องหอเฮือน ร้านก๊าร้านขาย หื้อสะอาดสะอ้าน น่าอยู่น่าก๊า ลุกเจ๊ามาเป๋นวันอาทิตย์ตี้ 14 เมษายน และก็วันจันทร์ตี้ 15 เมษายน ถือว่าเป๋นวันเนา หรือว่าวันเน่า ตึงสองวันนี้บ่ดีกล่าวผรุสวาจ๋าอาฆาตมาดร้ายแก่ใผ และจักเป๋นผลฮ้ายต่อชีวิตตนเอง มีโอกาสหื้อขนทรายเข้าวัด ซื้อทรายใส่วัด ใจ๊หนี้ธรณีสงฆ์ ถวายตุง ถวายไม้ก๊ำ เป๋นพุทธบูชา ลุกเจ๊ามาวันอังคารตี้ 16 เมษายน ตัดกับขึ้น 8 ค่ำ เดือน 7 เหนือ หรือเดือน 5 ใต้ เวลา 2 นาฬิกา 15 นาที จุลศักราชจักแถมมาอีกตั๋วนึ่ง เป๋นจุลศักราช 1386 ถือว่าเป๋นวันพญาวันเถลิงศกใหม่ หื้อตานขันข้าวอุทิศส่วนบุญกุศลแก่ดวงวิญญาณบรรพบุรุษ ตี้ได้ล่วงลับไปแล้วนั้น ดาครัวไปดำหัวผู้เฒ่าผู้แก่ ผู้ตี้เคารพนับถือครูบาอาจ๋ารย์ ตี้เฮาเคารพนับถือ ต๋ามธรรมเนียมตี้เกยปฏิบัติต่อไป คนเกิดวันพุธก๋างวันสุขภาพแข็งแรง มีความมั่นใจ๋ในก๋านดำเนินชีวิตดี คนเกิดวันพุธก๋างคืนจักได้ทรัพย์สินได้โจคลาภ คนเกิดวันพฤหัสจะได้ฮับเกียรติฮับต๋ำแหน่งใหม่ๆ มีชีวิตดีขึ้น คนเกิดวันศุกร์จักทำงานหนักขึ้น มีภาระฮับผิดชอบหนักขึ้น คนเกิดวันเสาร์ปี๋นี้จะเหน็ดเหนื่อยผจญปัญหาหนัก แต่ก็มีอำนาจ มีบารมี มีคนเจื้อฟังนักขึ้น คนเกิดวันอาทิตย์จักมีผู้จ้วยเหลือ ผู้หื้อก๋านอุปถัมภ์ก้ำจุนจีวิตตี้มั่นคงสมปรารถนา ปี๋นี้สังขารล่องวันเสาร์ สะหลีอยู่ตี้หน้าแข้ง กาลกิณีและจัญไรอยู่ตี้ขม่อม เวลาดำหัว หื้อบิ่นหน้าไปตางทิศหรดี หรือทิศตะวันตกเฉียงใต้ เกียมน้ำขมิ้นส้มป่อย เหน็บดอกแก้ว อันเป๋นดอกประจ๋ำปี๋ แล้วกล่าวคาถาว่า พุทโธ เม สรณัง อัญญัง นัตถิ ธัมโม เม สรณัง อัญญัง นัตถิ สังโฆ เม สรณัง อัญญัง นัตถิ สามจบ จากนั้นหื้อเอาน้ำขมิ้นส้มป่อย เจ็ดจัญไร กาลกิณีตี้ขม่อม ทิ้งขว้างออกไป ทิ้งสิ่งอัปมงคลเหียสิ้น ทำบุญทำกุศลเป๋นสิริมังคละสืบกั๋นต่อไป ปี๋กาบสีปี๋นี้จักมีอุบัติเหตุครั้งใหญ่เกิดขึ้นบ่อย รวมเถิงอัคคีภัยตี้บ่คาดฝัน คร่าชีวิตผู้คน ละอ่อนหาย คนหายจักเกิดขึ้นนัก อาชญาภัยจักมีเต๋มทั่วทุกขอระแหง เหตุก๋ารณ์บ้านเมืองจักบ่สู้สงบ ผู้ใหญ่ผู้ปกครองจักนำปาบ้านเมืองเดือดร้อนเนื้อร้อนใจ๋ แม้นจะมีมิตรสหายต่างบ้านต่างเมืองเข้ามาเป๋นมิตรสนับสนุนก็ต๋ามที ผู้คนจักหลงใหลในยาเสพติด และก๋านพนัน และจักมีของเถื่อนไขว่บ้านไขว่เมือง จักมีปากมีเสียงสร้างคดีความนักขึ้น แต่บ้านเมืองจะมีโจคดีได้ฮับผลประโยชน์ มาจากความเสียหายของประเทศแผ่นดินอื่น และยังบ่ควรวางใจ๋เรื่องของแผ่นดินไหว หรือความขัดแย้งของผู้คน จักมีเหตุแตกแยกกั๋น ปี๋นี้ข้าวจักยาก หมากจักแปง และของขาวของแดงจักบ่มีราคา ข้าวในนาผลบ่ค่อยจะดี แม้นบ่เกิดภัยอาเพศตางโรคภัย แต่ผู้คนก็จักเดือดเนื้อร้อนใจ๋ในหนี้สิน และก๋านใจ๊ชีวิตประจ๋ำวัน